하나로마트 왔습니다. 자, 이제 제가 카메라를 잡도록 하겠습니다. 바톤 터치. 캠핑입니다, 캠핑. 제로 옥수수 내일 옥수수 아침에. 먹어야 돼. 통일이야. 아, 그래? 몇 인분이나? 된장에도 오, 넣어야지. 이거 셀프 넣을 때다. 라벨파리. 우와! 고구마도 먹을까? 고구마도 먹어. 고구마도 퍼. 밥, 호박밥. 아무거나. 고구마 2개. 장을 다 봤는데 갑자기 통닭이 땡겨가지고 캠핑장에 통닭 사가려고요. 맛있는진 저도 모르겠어요. 치킨 구매하고 캠핑장 갑니다. 있습니다. 들어가 볼게요. 어둡다. 너무 어두워. 이걸 왜 해줘야 된다고 했지? 처음에 온도가 차가워서 나무도 참아서 불태우면 그을러 연기 나가지고. 사실은 뭐야? 그 사과 뭐 숯이라던데? 뭔 숯이지? 그 뭐지? 이거 우리 내일 야끼니쿠 해 먹을 때 쓸 건데. 이쁘다. 오늘의 저녁 오뎅뱅이탕이네. 오뎅뱅이탕이랑 닭발. 맛있겠다, 닭발. 무티셔. 골뱅이, 어묵, 진짜 많다. 닭발. 오, 닭발 양 왜 이렇게 많아? 그니까. 맛있겠다. 통닭. 우와, 귀엽다. 이쁘네. 귀엽군. 딱 좋아. 맛있겠다. 아, 닭데이, 닭데이. 치킨이랑 닭발. 불이야. 짠! 고생했어. 왜 잡히나? 뭐야? 맛있지? 살아있잖아. 느낌이가 왔어. 아까. 이런 꼬치 어묵이 먹고 싶었어. 빨간 거 말고 짠. 일부러 하얀 거 시켰다. 나 하얀 거 좋아해. 자, 오뎅 먼저 먹어볼게요. 뜨겁습니다, 꼬치가. 맛있겠죠? 쏘네. 짠. 오, 완전 커. 이게 우와. 뭐냐면은 한번 들이대주고 짠. 골뱅이, 와, 진짜 커. 바로 그냥 한 입 싹. 프레첼. 이제 좀 끓는다는 느낌 들지? 일산화 경보기. 지금 시간은 7시 20분입니다. 엄청 일찍 일어났죠? 좋다.
여기다가 불을 켤 수 있는 거예요. 성 랜턴 추가. 이렇게 불을 킨. 가스레인지 불 붙이지 알지? 몰라. 계란. 알잖아. 몰라. 베이컨. 자기야, 왜? 요리를 하기 전에 자기 오늘 만들 게 뭐야? 오늘? 물이 끓는 시간을 줄이려면은 물을 이물 쓰면 되겠다 여보. 자기야. 스프는 내가 오늘 할 거는 스프랑 커피 내려 먹기랑 그 다음에 커피는 마지막이잖아. 갈릭, 베이컨, 계란 샌드위치. 갈릭. 오늘 필요한 재료들. 계란을 6개를 다 써도 될까요? 그리고 빵. 아니 안 돼. 조식해 먹을 겁니다. 자석 스티커라고 하죠. 곰돌이. 캠핑하는 곰돌이. 하고 불. 이게 진짜 귀여움. 젤리. 귀엽다. 밖에서 보니까 더 귀엽네. 이것은 소스통. 이제 밥을 해 먹어볼까요? 칼 잘 드네. 우와 신기해. 이제 해. 버터 하나만. 이 감성적인 칼을 위해서 사왔지. 그리고 그거 막내향 좀. 다 넣고. 전혜원의 요리 교실이네. 소금. 소금은 한 꼬집. 이거는 어떻게 꼬집지? 내 볼따고 꼬집듯이. 개꼬집어야지. 아 미치겠네. 아 처음 요리해보려니까 아주 힘드네. 젠장. 이러면 뭐 마늘빵이지 뭐. 와! 아 나 왜 이래? 여기 마늘 냄새. 잘 구워지고 있습니다. 그냥 3개면 되겠지? 소금 넣습니다. 커피 물 끓이는 중. 이제 해도 될 것 같아. 귀여워. 얘랑 스타벅스 커피. 이렇게. 치커리.
조식 완성. 2시간 걸린다. 옥수수 스프. 양송이도 넣었습니다. 설마 이거 에그가 레시피야? 거의? 와우. 비주얼은 나쁘지 않아. 맛있다. 맛있어. 왜? 고생의 결과. 좀 왜 맛있지? 이런 그니까. 느낌인데. 나이스. 딱 맞다. 난 얼주가야. 작아? 괜찮은데? 절벽을 뛰어내린 삼천당근. 아는 사람이 있겠냐고. 진간장 4스푼. 와, 딱 4스푼 맞춘 것 같은데, 양? 봐봐. 3스푼. 우설 좀- 비법의 소스. 오, 좀 그럴싸하지? 진해졌다. 어. 예. 소스 완성. 우설 재워두기. 장자랑 쪽파노. 이쁘다 훨씬, 그지? 이거 먹으려고 미니 화롯대 샀습니다. 와, 이쁘다. 이따가 먹을 저녁 준비 완료. 아, 그거 낯설 사계. 한지 4년 조금 넘었어요. 이어? 강아지랑 근데 여기 은근 능력자들 많이 나와. 어머. 하이라이트 고기 굽기. 와, 엄청 많은데, 양? 그냥 다 볶아버리죠. 어떻게든 되겠지. 아, 손 너무 크... 여기가 화장실이랑 샤워실 그리고 세척실이랑 관리실이 있는 곳인데 지금 케찹이랑 얼음이 없어가지고 사러 왔습니다. 네, 하이라이스에 케찹이 필요하다고 해가지고 케찹 사가는 길이고, 그다음에 얼음은 냉장고에 얼음이 다 녹아서 리필해 줄 거예요. 소세지 다 잘랐습니다. 집게. 소세지 완성. 하이라이스 투하. 오, 냄새 좋다. 노른자 됐다 동그래. 가슴이 이게 하쿠슈? 하이볼의 왕. 하이볼에 하이라이스에 파김치.
올려줄게. 짠. 오. 잘 어울린다. 아 맛있다 술. 이게 진짜 뭔가요? 물이 지금 고였어요. 여기 캠핑장이 좀 다 그런 느낌이긴 한데 여기도 그러고 좀 전체적으로 다 그럽니다. 삽질 중이고요. 물이 절로 빠지고 있습니다. 근데 아직도 무릉덩이에요. 장작 되게 많네. 아이고. 개고기야? 저기까지 싹 밤. 돌쇠야, 나무를 자르거라. 아, 내가 해볼게. 나 해볼래. 저기 마늘 다지세요. 저래. 아, 이게 되냐고. 된다. 돼. 봐봐. 네. 한 20만 년 걸릴 것 같아. 야, 너 얼마나 잘하길래 그래? 장작 아주 열심히 패시네. 성공! 와, 한 30분은 팬 것 같은데? 저희는 편백 사우나를 하러 왔습니다. 캠핑장에 여기 있어요. 좋다. 여기서 사우나를 할 겁니다. 완전 찐 사우나. 헉, 대박. 대박 대박. 따뜻해? 와, 이런 느낌. 오. 와우. 와, 죽을 뻔했네. 저는 찜질방을 하고 씻고 나왔습니다. 지금 머리를 못 말려가지고 빨리 텐트 가서 말려야 돼요. 아, 여기 수영장이 있어서 이거 탈 수 있다고 했어. 찜질방 어떠셨어요? 좋았어. 짱. 아니 왜 벌써 나왔니? 1시간 더 됐는데? 그러니까 여유 있게 넣어드렸는데 아. 꺼지던데요. 여유 있게 넣어드렸는데 잘못됐나 보다. 네 이러지. 이게 어떡하냐? 오늘의 저녁은 우설이랑 우대갈비. 오, 고기 넣었으니까 맛 업. 양송이까지. 딱이다, 딱. 여기서 와, 우대갈비 미쳤다. 사이사이 버터 넣어주기. 아. 와. 싹 버터 녹으면서 싹 들어가겠다, 고기. 스며들지. 우며들어. 얘는 우대갈비. 텐트 안에 숲 피었다고.
성능이 아주 좋군. 147까지 올라갔어. 저 일산화탄소. 근데 갬성 쩐다. 대박. 오히려 좋아. 하이볼과 양송이. 우와, 갈비 같긴 하다. 우와, 맛있다. 신세계지. 와, 찐. 식감도 꼬독꼬독해. 바로 구워 먹으니까 더 맛있다. 장사하잖아? 짠. 이렇게 판 이렇게 양념에 나가고. 또 해먹 서인건 아닌 어. 것 같지? 필스템. 된장술밥도 먹을까 바로? 양맛. 진짜 이거 꼭 해먹어야겠다. 된장 찌개. 이따가 된장 술밥 해먹을 거예요. 와, 대박. 순두부찌개 느낌인데? 이제 국물. 와. 아. 왜 이렇게 해장되냐? 먹어도 없는데 술? 와. 기다립시다. 아, 너무 먹고 싶다. 기다림의 미학. 탄수화물. 미쳤다. 지금이야. 진짜 맛있어. 진짜 맛있어. 미쳤지? 와. 다 맛있겠다. 큰일 났다. 어떡해? 메인 메뉴요. 와, 잘 익었다. 우대갈비입니다. 야, 이거 진짜 잘 익었다. 배식. 역시 와, 한국인의 미쳤다. 데스. 김치. 와, 색깔 미쳤다. 그래서 김치. 토마토 살짝 느껴지지? 풍미. 어떻게 된다? 여기 꽂아야지. 켜. 여기서 바람 나오는 거 맞는 거지?
내가 잠가줄까? 어. 오, 된다. 오, 완전. 어? 뭔가 붙는다 이제. 끝이다. 끝. 이게 저희 캠핑 짐입니다. 진짜 많다. 철수 완료. 저 트리 나무는 버릴 거예요. 그런 거 같아. 쓰레기 이제 주워야지. 쓰레기 주워 갈게요. 테트리스 좀 열심히 싣고 얘도 싣고. 아, 얘도 있어야지. 여기까지 꽉 참. 풀로 꽉 찼습니다.